ทุกคนให้ศรัทธาแนวธรรมคำสอนที่เพิ่นบัญญัติไว้แล้ว ถูกต้อง บ่มีผิดพลาดก็แล้วกัน บ่แม่นว่าให้ไปศรัทธาตัวบุคคล บุคคลใดก็ซ่างบ่อาจสามารถทำลายธรรมะได้ เพราะธรรมะก็คือธรรมะ คือความจริงเป็นของมันแบบนั้นอยู่แล้ว บุคคลใดฝึกหัดปฏิบัติตามแล้วก็เข้าสู่พุทธะ คือผู้รู้ รู้ตามความเป็นจริง วางออกจากความเป็นจริงได้ ปล่อยความยึดมั่นถือมั่นได้ นี่ต่างหากเด้ พุทธเจ้าบ่ได้ไปฝากศาสนาคำสอนหยังไว้กับไผเด้ บ่มี ธรรมและวินัยนั้นแลเนี่ย นี่ต่างหากว่า คือความจริงที่เพิ่นวาง เพิ่นบอกไว้แล้ว แนวทางไว้แล้ว วินัยคือเครื่องปกป้องคุ้มครองหมู่ภิกษุสงฆ์ผู้เพิ่นบวชเข้ามา นั่นแหละจะเป็นศาสดา นั่น เป็นบุคคลผู้ควรกระทำตามคำว่าศาสดา สาสะ แปลว่าความรู้ ดามาจากคำว่าอัตตา ศาสดานี่เป็นบุคคลที่ควรกระทำตาม ควรกระทำตามเรา เข้าใจบ่ล่ะ เราก็เป็นคำสมมุติ นั่นแหละ พุทธเจ้าเพิ่นบรรลุแล้ว พี่น้องเพิ่นถืกแผ่นดินสูบบักหลายเพิ่นแหม เนาะ เพิ่นตายแล้ว บัดนี้ผู้ปฏิบัติตามธรรมคำสอนของเพิ่นคือยังอยู่เท่าเดี๋ยวนี้ นี่คือหมู่ภิกษุสงฆ์ทั้งหลายนี่แหม บ่ได้ส่วนหนึ่งมันก็ได้ส่วนหนึ่ง เข้าใจบ่ล่ะ นี่ได้ศาสนบุคคลมา ได้ถือผ้ากาสาวพัสตร์มา ได้ศาสนธรรม คือการทรงจำคำสอนของเพิ่น ได้สาธยายธรรมออกมา นี่คือเฮาสอนไป อาจจะมีคนบรรลุก็ได้ แต่ว่าเฮาบ่บรรลุ แม่นบ่ นี่แหละศาสนายังคือเก่า ศาสนาคำสอน ศาสนธรรม ศาสนวัตถุเฮาก็สร้าง ศาสนสถานเฮาก็สร้าง เป็นเครื่องระลึกนึกถึงพระพุทธเจ้า คือต้นไม้อันเป็นเครื่องประจำ เป็นสัญลักษณ์ว่าพระพุทธเจ้าตรัสรู้กับต้นไม้นี้ เนี่ย นั่นแหละ ศาสนสถาน สถานตรัสรู้ ศาสนวัตถุอีกอันหนึ่งคือสถูปเจดีย์ เป็นอุเทสิกะเจดีย์ คือการสร้างพระพุทธรูป เฮาบ่ได้สร้างขลัง เฮาบ่ได้ไปสร้างว่าเพิ่นสิดลบันดาลหยัง เฮาสร้างอุทิศตรงต่อพุทธเจ้า เรียกว่าเป็นพระสถูปสถานก็ได้ เข้าใจบ่ล่ะ เป็นสัญลักษณ์ เป็นสัญลักษณ์อันหนึ่ง สร้างเจดีย์เป็นรูปพระพุทธเจ้า เป็นรูปคนได้บ่ เป็นหยังสิบ่ได้ บัดนี้เฮาสร้างก็เลย นี่แหละ เป็นอุเทสิกะเจดีย์ จักบ่ล่ะ อุทิศตรง เพื่อน้อมนำบูชาคำสอนพุทธเจ้า คำว่าอุเทสิกะเจดีย์ จักบ่นี่ เป็นเครื่องระลึก เจดีย์ก็คือเครื่องระลึก อุมาจากคำว่าอุทิศตรง หรือระลึกถึง ระลึกถึง เทสิกะหมายถึงคำสอน พุทธะ นักบาลีบ่เท่าใดก็ฟังไว้แหน่เด้อ อันนี้บ่ได้จบหยังเด้ แต่บ่ว่า 11 12 เบิด เนาะ แปลได้สิ ให้มันได้ส่ำนี้ แปลให้มันตามความเป็นจริงโลดนะ แปลภาษาก็อย่างหนึ่ง แต่ว่าออกจากความรู้สึกนี่จริงกว่า จักบ่ นี่คำว่าอุเทสิกะเจดีย์ มันบ่แม่นแค่นั้นเด้ มันลึกซึ้ง มันบ่อาจสามารถจะถอดออกมาให้ตรงกับใจไผได้ดอก ถ้าผู้นั้นบ่เข้าถึง ถ้าผู้นั้นเข้าถึงนี่ตรงได้เลย ลึกซึ้งขนาด บ่หาคำเปรียบเปรยได้นะ นั่นแหละ อุเทสิกะเจดีย์ที่เฮาสร้าง เรียกว่าศาสนวัตถุ อันนี้บาดนี้ เป็นอัตลักษณ์ก็ว่า เป็นสัญลักษณ์ก็ว่า แต่ว่าเป็นความที่เฮาเคารพสูงสุดของเฮาล่ะ เฮาสร้างขึ้นมานี่ เฮาบ่ได้สร้างให้ขลังเด้ แล้วก็ในแต่ละองค์แต่ละองค์มีพระบรมสารีริกธาตุเบิดนั่นแหละ มันมาเอาเองดอก เฮาบ่อยากได้ดอก ของเฮาก็มีอยู่เต็มอยู่ในนี้เนาะ เนื้อหนังเอ็นกระดูกเฮาก็มีอยู่แหม กองบักใหญ่ตัว 32 อาการอยู่ในนี้แม่นบ่ซั่น ผมขนเล็บฟันหนังนี่ธาตุบ่ซั่น ก็ธาตุตัว มันบ่แม่นธาตุเขาตั้งเขาหม้อเขาแม่ไว้นำท่งนำท่าเด้ เขาบ่เข้าใจดอก มันแนวจังซั่นแหละ มื้อนี้ฝากเน้นย้ำให้แต่ละคน ให้เชื่อมั่นเจ้าของเอง เดินตามคำสอนของเพิ่น คือพระพุทธเจ้า จักบ่ล่ะ